మీరెప్పుడన్నా ట్రై చేశారా? మిరియాలతో హోమ్ రెమెడీ కోల్డ్ కాఫ్ కోసం. లేదంటే ట్రై చేసేయండి వెంటనే. ఇలా అందరి ఇంట్లో మిరియాలనేది ఉంటుంది. ఒకటి పెద్ద సైజుగా ఉండేది తీసుకొని ఇలా సేఫ్టీ పిన్‌కైతే కుచ్చేయాలి. ఇలా కుచ్చుకున్నదైతే మనం గ్యాస్ పైనైనా లేకున్నా పొయ్యి మీద లైట్‌గా కాల్చుకొని ఇలా పొగైతే స్టార్ట్ అవుతుంది రావడం. ఇలా వచ్చిన పొగని చిన్న పిల్లలైనా, పెద్దలైనా కోల్డ్, కాఫ్ ఉన్న వాళ్ళు పీలిస్తే వెంటనే రిలీఫ్ వస్తుంది. నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి. థాంక్ యూ ఫర్